見笑的事情，還是別說比較好。幫助，幫助，幫助。幫助，幫助，幫助。好得你个幫助，正順序解決這隻問題。好得你个幫助，正順序解決這隻問題。好得你个幫助，正順序解決這隻問題。幸虧你的幫助，才順利解決這個問題。幸虧你的幫助，才順利解決這個問題。幸虧你的幫助，才順利解決這個問題。阿叔，阿叔，阿叔。叔叔，叔叔，叔叔。阿叔舊年討餔娘，請當多人客。阿叔舊年討餔娘，請當多人客。阿叔舊年討餔娘，請當多人客。叔叔去年娶妻，請了很多客人。叔叔去年娶妻，請了很多客人。叔叔去年娶妻，請了很多客人。體育，體育，體育。體育，體育，體育。厥體育成績當好。厥體育成績當好。厥體育成績當好。他的體育成績很好。他的體育成績很好。他的體育成績很好。疾咧，疾咧，疾咧。侄子，侄子，侄子。吾侄仔今年考著大學。吾侄仔今年考著大學。吾侄仔今年考著大學。我的侄子今年考上大學。我的侄子今年考上大學。我的侄子今年考上大學。阿川，𠊎姆有講麼个無？若姆講麼个敢會重要？麼个事情都自家決定。佢當譴哦。你知道咧。若姆講，佢正係分你3日个時間啊。麼个意思啊？意思就係講，這擺轉去了後，你可能會對殺。仰會恁仔啊？反正吼，這3天𠊎兜定著愛摎麥子好好打拚。老弟，轉去了後好好摎若姆哦，講清楚你自家个想法。𠊎乜會同你講看啊，無定著還有機會啊，著無？